안녕하세요. 천호몰탈입니다. 오늘 현장은 압구정 현대아파트 모델링 현장에 방통공사를 위해 도착하였습니다. 복도식 아파트는 바로 밖으로 연결해 주어야 하기에 난간 사이에 호스를 잡아줄 수 있는 도구가 필요합니다. 방 3개와 욕실 1개, 7층 35평의 아파트입니다. 방통 장비와 레미콘의 자리를 확보하고 현장 내부로 펌프시켜 타설을 합니다. 타설 중에는 함께 평탄화 작업도 진행됩니다. 타설과 수평 평탄화 작업이 마무리되면 미장 작업을 위한 양생을 기다립니다. 양생 상태를 확인하며 미장 작업을 합니다. 더운 날은 미장 중에 빠르게 굳는 것을 생각하며 양생 시키의 시간을 조절하여 작업을 시작해야 합니다. 미장하며 긁혀나오는 몰탈들은 제거하기 위해 한쪽으로 밀어내며 미장 작업을 합니다. 미장 신발 및 여러 자국들이 생겼을 경우 1차 미장에서 최대한 메꿔주고 지워야 합니다. 표면에 긁혀나오는 몰탈들을 제거해주며 마감 미장을 하여 마무리를 합니다. 시청해주셔서 감사합니다.